보면 결국은 장치물은 교합을 아는가 모르는가의 이야기입니다. 장치물은 교합을 알면 컨트롤이 가능하죠. 굳이 턱을 움직일 필요는 없죠. 교합을 모르면 이렇게 장치를 끼고 있어요. 근데 이 장치가 뾰족하게 튀어나온 이 장치가 있어요. 뾰족하게 튀어나왔는데 이 뾰족함이 뒤로 못 밀리게 만들어져 있는데 이게 옆으로 못 돌아요. 옆으로 측방운동이라고 그래요. 측방운동. 근데 요걸 못해요. 왜? 걸려서. 우리 인체는 자유롭게 하게끔 돼 있는데 잘 이해가 안 되신다면 우리가 잠을 자는데 꽁꽁 묶어놓고 잠을 자는 거예요. 물론 환자들은 그렇게 됐으니까 뭐 할 수 없겠지만 어쩔 수 없겠지만 근데 조금은 생각을 달리 해봐야 되지 않을까요? 그래서 교합을 알게 되게 되잖아요. 그러면 이야기는 쉬워져요. 조금 되새김을 하는 걸로 생각을 하시면 아래턱을 그러니까 아래 스프린트를 만든다. 내분비. 위에 턱을 이렇게 만든다. 그러면 척추, 요통, 기타 등등 이런 이야기로 많이 통하죠. 그러면 이 두 개를 합해서 만들어지는 것이 코골이 장치가 되는 거고, 그러면 이 각각 것들은 어떻게 해가지고 그러한 문제들을 풀었냐, 그걸 전신교합이라고 하는데, 예? 여기서는요, 공부하신 분들은 좀 아실 거예요. 하는데, 좌우에는 그것도 좀 다뤄보려고 하거든요. 전부 다 교합을 가지고 전신을 컨트롤하는 거예요. 근데 위아래를 맞추는데 교합 이야기가 안 나오면 이거는 그렇잖아요? 치과계 사람으로서 치아 형태대로 나와서 이렇게 만들어줘야 되는 것이 치과계 사람들인데 이거를 그냥 하나의 동그란 말발굽 형태로 해가지고 만들어주면 이게 뭔가요? 아무리 시술이라고 해도 앞에서 봤을 때는 이런 모양이 되겠죠. 그냥 말발굽 무슨 권투 선수 나가는 것도 아니고 이거를 젊은 여자들을 끼고 잔다고 생각을 해보고 젊은 여자들을 끼고 일상생활을 한다고 생각하시면 그분들한테는 그 지인들도 있고 기타 등등을 하는데 수치감이죠. 수치감. 저는 개인적으로 방송을 하면서 꼭 말씀드려야겠다 생각하는 거 그래요. 나는 환자입니다라고 자랑스럽게 그럴 건 아니잖아요. 몸이 안 좋으신 것 뿐이지. 그리고 일반 보채를 만드는데 일반 보채를 그냥 이런 말바구 형태로 이렇게 만들어주면 원장님들은 세팅을 하십니까? 초부터도 안 하네요. 제가 원장이라도. XX 나오겠죠, XX. 권투하는 것도 아니고, 거기다가 예쁜 아가씨한테 세팅을 하는데, 그건 아니잖아요. 똑같습니다. 똑같아요. 스프린트라고 그래서 치아 모양 안 내도 된다. 그건 아닌 거죠. 치아 모양 내야 되는 거고. 왜? 환자한테 정당하게 돈을 받으니까. 환자는 그걸 끼고 일상생활을 할 수가 있는 거고. 개념이 조금 독특하나요? 네. 여기서는 장치물을 이렇게 제가 좀 표현을 한다고 했는데 잘 이해가 되실지 모르겠는데 치아가 이렇게 있습니다. 치아가 이렇게 있는데 이렇게 치아가 있죠. 이런 치아가 있는데 이거는 이제 장치물을 이야기를 하는 거예요. 이렇게
이 장치물을 쭉 만들어서 혀가 원래는 혀가 이렇게 돼 있겠죠. 이렇게 돼 있을 거예요. 그거를 장치물을 통해서 높이값 주고 앞으로 나오게끔 해서 요렇게 만들어주는 거예요. 이런 형식으로 만들어주면 거기에 맞춰서 이렇게 이동을 하는 거예요. 제가 이동을 시키느냐? 그게 아니라요. 자연스럽게 울타리를 넓혀주면 혀가 앞쪽으로 나와져요. 자연스럽게. 네. 밑에 구조를 보게 되면 이렇게 생겼죠. 이렇게. 앞쪽으로 나와 있죠. 치아는 여기 있어요. 이렇게. 치아는 이렇게 있는데 이렇게 나와지게 되는 거죠. 이렇게. 네. 보통은 이렇게 수직으로 나와져요. 이렇게. 네. 근데 요 테크닉이 필요한 거예요. 요 테크닉. 혀를 내밀 수 있는 테크닉. 그러면 대합치는 어떻게 돼요? 대합치는 동일하게 만들어주는 거예요. 동일하게. 왜? 야, 너 앞으로 튀어나오면 됐잖아요. 더 튀어나오게끔 하면. 그거는 기공사가 아니죠. 치과계 사람이 아니죠. 무슨 마우스 피스 낄 일이 있습니까? 요 앞부위, 입술 부위가 이렇게 튀어나와 버려요. 잘 보이실지 모르겠는데. 예. 그건 치과계 사람 아닙니다. 뭐 간단하게 이런 거 하나 끼고 있어도 푹 나오잖아요. 응? 앞으로 푹 나오잖아요. 이렇게 튀어나오잖아요. 이걸 젊은 아가씨한테 어떻게 껴줘요? 그죠? 제작 방식에 따라서 턱관절 이야기가 완전히 달라지는 겁니다. 응? 장치물을 꼈을 때 불편하지 않는 장치는 세상에 없어요. 태어나서 불로장생처럼 진시황제처럼 늙지 않게 하는 곳은 현재까지는 없잖아요. 불편하지 않는 건 없어요. 근데 최소치로 거기에 걸맞게 가는 거예요. 그게 되게 중요한 겁니다. 이 턱관절을 움직여서 만들게 되는 경우와 턱관절이 아닌 혀를 움직여서 만드는 경우는 훗날 어떤 이야기가 되냐면요. 이렇게 틀니 이야기가 나와요. 네, 이런 틀니. 네. 지금은 사람들이 대두하지 않는데요. 사람들이 신경을 안 쓰는데요. 자, 생각을 해보실 것이 이렇게 치아가 다 있는 사람만 사람이다가 아니에요. 이 틀니 구조성하고 똑같죠. 응? 치아가 빠진 사람. 앞에는 치아가 있고요. 앞에는 치아가 있고 뒤에는 빠져 있죠. 동일한 이야기입니다. 이런 사람들도 코를 골아요. 치아가 다 있는 사람만 코를 고는 게 아니고 이렇게 치아가 없는 사람들도 코를 골아요. 아래턱을 내밀게 해가지고 장치를 이렇게 만들어 주잖아요. 큰일 나요. 그러니까 접근을 못 하는 거예요. 접근을 하려고 해도 되게 어려워져요. 왜? 또 교합약이잖아요. 또 교합약이. 네? 또 교합약이. 여기처럼 혀를 앞으로 꺼내게 하려고
어떤 방식을 도입하느냐에 따라서 완전히 틀려져요. 그러면 여기서는 뭐냐, 이거예요, 이거. 잘 보이실려나 모르겠는데, 종류가 이렇게 생겼어요. 이렇게. 똑같아요, 틀리가. 이게 25g, 30g이에요. 이 틀리 하나가. 틀리 끼고 주무실 수는 없잖아. 위아래에서 50g, 60g 끼고 주무실 수는 없잖아요. 동일하고. 틀리 끼고 있다가 주무실 때는 그 무거우니까 그거는 이제 틀리는 저장용이고 밥 먹는 용이고, 이건 잠자는 용으로 이렇게 끼고 주무시는 거예요. 이렇게 치아가 없는 사람들도 사람이고 코를 고는 거예요. 이런 사람들도 비강 코골이, 구강 코골이, 수면 무호흡증을 이야기를 하는 거예요. 그럼 우리는 전부 다들 치아가 있는 사람을 가지고 비강 코골이, 구강 코골이, 수면 무호흡증만 이야기를 했는데, 그래서 장치물을 어쩌고 저쩌고 했었는데, 이 환자들은 사각지역이죠. 그리고 여성들은 사각지역이 있는 거예요. 여성들이 마우스피스를 끼고 주무실 수는 없잖아요. 그거는 제가 봐도 좀 그래요. 뭐 끼시는 분도 있다고 그러는데, 없으니까, 이런 장치를 본 적이 없으니까요. 당연히. 이렇게 치아가 없는 사람들도 코를 고니까 이런 코골이 장치가 있어야 되는 거예요. 이 사각지역을 해서. 근데 이렇게 하려면 기본적으로 치과 기공계라든지 치과계에서 사용하는 이런 틀니의 기술을 완벽하게 아셔야 된다는 거고, 이 위아래 틀니를 반드시 위아래 틀니죠. 위아래 틀니를 할 때 이 교합을 반드시 알아야지 요 이야기를 할 수가 있다라는 거예요. 그래서 어렵다고 하는 거예요. 만약에 쉬워진다면, 쉽게 제작을 한다면 문제는 달라지잖아요. 턱관절 문제가 없고 이갈이, 코골이, 뭐 수면 무호흡증, 불면증, 뭐 기타 등등 이 문제가 풀어나간다면 문제는 다른 거잖아요. 그리고 이런 환자들한테도 그렇게 동일하게 적용할 수 있는 치과 기공계의 테크닉이 있다면 문제는 달라지는 거고, 여성들한테는 또 다른 이야기가 생성되는 거예요. 여기에 치아색도 있고요. 다 다르잖아요. 색깔이 들어가는 것도 있고, 물론 기타 등등 이야기들이 있겠지만, 여기에는 지금 이 파일에는 하악만 나와져 있는데요. 구강 건조증을 하기 위해서는 상악의 이 천정 부위를 덮어야 되겠죠. 실제 개발을 하다 보니까요, 이 천정 부위를 덮는 테크닉이 엄청나게 어렵더라고요. 자, 장치물을 만들 때 두껍게 만들면 안 돼요. 혀를 앞으로 꺼내려는 것이 전부 다들 이거나 팩트잖아요. 예? 다만 0.1mm라도 2mm라도 어쨌거나 밖으로 꺼내려고 하는 거잖아요. 그렇죠? 그런데 여기, 네? 이게 아래턱으로 가는 거예요. 아래턱. 예? 아래치아죠. 여기를 이 면적 보이기 쉽게 해서 보이시나? 여기
저희 전문적으로는 설측 두께라고 그러죠. 이 설측 두께가 이러면 안 돼요. 어떻게 되나? 이렇게 되면 안 돼요. 이렇게. 예? 엄청나게 두껍죠? 여기서는 지금 근 4mm 가리키거든요. 4mm. 아마 전체적으로 되면 4mm, 5mm 될 거예요. 예? 그러면 생각을 한번 해보세요. 혀 공간을 확보하려고 이렇게 꺼내놨어요. 예? 이렇게 앞으로 꺼냈어요. 근데 이 장치가 잘 될려나 모르겠는데, 이 장치를 이렇게 만들었는데 이거 꼈어요. 예? 꼈는데 혀가 앞으로 나와야 되는데, 이렇게. 예? 앞으로 나와야 돼요. 이렇게. 나와야 되는데, 이게 두꺼워버리니까. 여기가 두꺼워버리니까, 어떻게 돼요? 턱을 빼나 안 빼나 똑같아져 버리잖아요. 그죠? 5mm 두께를 가졌으니까 5mm를 더 빼야 되잖아요. 자기가 생각한 것보다. 예? 그러면 턱은 박살나죠. 예? 여기를 얇게 만들어야 되는 거예요. 예? 그러면은 어떻게 하냐? 부러지지 않아요. 그거는 본인 책임이고. 예? 코골이에서는 얇게 하는 거예요. 얇게. 여기서 보세요. 동일하게 여기서는, 여기 볼게요. 어마어마하잖아요. 여기는 거의 뭐 5mm 나가네요. 5mm, 5mm, 6mm. 어떻게 보여야 되나? 이게. 예? 그럼 아래턱을 꺼낸다고 이게 해결되나요? 본인이 생각했을 때 아래턱을 뭐 4mm 정도 꺼내야 된다, 8mm 정도 꺼내야 된다 했는데 두께를 5mm로 잡아놨어요. 그러면 몇 mm예요? 8mm를 꺼내야 된다고 하면 13mm를 꺼내야 되잖아요. 13mm 최대값으로 오면. 그럼 13mm면 여기 과두에서 이 관절와 사이에서 13mm가 나가는 거잖아요. 그죠? 13mm가 여기서 JH가 아니라 밖으로 튀어나오는 거잖아요. 예? 그러면 이 환자는 어떻게 되겠어요? 그대로 똑같지 않습니까? 혀를 움직여라, 턱을 움직이면 소리를 줄일지언정 턱관절 장애가 올 수가 있다. 그 다음에 혀를 앞으로 지금 꺼내려고 하는 거잖아요. 이렇게. 예? 앞으로 꺼내려고. 그러면 앞으로 꺼내게 되게 되면 이 혀가 원래 이렇게 있던 것이, 예? 이렇게 있던 것이 앞으로 나왔으니까 이 면적이 여기가 넓어지겠죠. 이렇게 나왔으니까, 예? 여기 끝선을 보게 되면 이 공간은 있겠죠. 예? 이 공간이. 하지만 이렇게 나오면, 혀가 나오면 공간이 없어지잖아요. 그죠? 응? 자, 그런데 여기를 두껍게 만들어줘 봐요. 2mm 정도 되는데요. 이렇게 해야 되나? 예? 많게는 여기는 3mm 되네요. 예? 이 두께가, 이 두께가요.
그러면 3mm, 여기도 3mm, 예? 잘 보이실지 모르겠는데, 여기도 3mm, 여기도 3mm, 반대쪽도 3mm, 그러면 6mm잖아요. 그러면 6mm를 줄여놓고, 앞에는 5mm 줄여놓고, 그러면 턱을 얼마나 빼야 되는 거예요? 장치물로 말씀을 드리면, 장치물로 이렇게 덮어버렸다는 거예요. 이렇게 해가지고 말발굽을 만들어줬다는 거예요. 예? 그러면 혀는 어떻게 되겠어요? 앞으로 나가겠어요? 인간적으로? 상식적으로? 이 생각을 못 하면 환자만 탓할 거 아니에요. 본인 입한테 넣어보면 얼마나 이게 두껍다라는 느낌을 바로 받을 거잖아요. 예? 그죠? 그잖아요. 응? 상식적으로 생각을 해도. 그러면 이 3mm, 그러니까 토탈 6mm 공간을 확보하기 위해서 전방으로 엄청나게 빼야지 그 공간이 더 확보가 될 거잖아요. 그러면 환자 큰일 나요. 이 동영상을 보시면 어쩔 수 없이 나는 이걸 만들어야겠다. 그럼 여기를 얇게 해보세요. 얇게. 예? 얇게 해서 환자한테 줘보세요. 그나마라도 훨씬 더 편하다고 그럴 겁니다. 당연한 거죠. 당연한 거. 턱 관절을 다치게 돼요. 우리 눈앞에는 이 치아만 보이게 됐지만 이 콘다일, 그러니까 과두를 보시게 되면 턱 관절이 엄청 나오게 돼요. 이런 사람 없잖아요. 이런 사람. 네? 팩트는 혀를 움직이려고 한 건데 턱을 움직여서 거기다가 이렇게 두껍게 만들어 줘버리면 턱은 더 빼야 되는 거잖아요. 물론 산후학자들이 어느 정도 빼도 되겠다. 그거는 장치물까지 계산을 해서 한 건 아닐 거 아닙니까? 상식적으로. Nice shooting, Tex.